วัสดีครับพี่น้องป้องปายทุกคน พบกับผมบ่าวยอดนะครับเนาะ ในช่องครัวเก่ายอด โดนๆ พี่น้อง ที่ได้มาพ้อกัน คลิปนี้ผมสิพาพี่น้องมายามบ่วงหนูพี่น้อง บ่ได้ใส่หลายหลังครับ ใส่สาหน่วยน้อยๆ นี่ครับ ใส่อ้อมสา ตอนใส่บ่ได้ถ่ายครับ ช่วงนี้บ่ค่อยได้ถ่ายคลิป บ่ค่อยได้ลงคลิปเลยครับ มีเอฟซีหลายๆ คนขอร้องคลิปนั้นคลิปนี้มา ผมก็บ่ค่อยได้ถ่าย ผมย่างมันก่อน สั้นๆ พี่น้อง ย่างยาก เนี่ย อ๋อ ไหนเห็นแต่ตาพี่น้อง เห็นบ่ เห็นบ่ ถืกแล้วครับตัวหนึ่ง เห็นบ่ครับ น่าจะตายครับ มันห้อยอยู่หั่น มันสั้นพี่น้อง มันไคอยู่ มันบ่ตกน้ำ ตอนนี้ผมก็ใส่ดิ ปีนี้ผมบ่ได้ลงคลิปบ่วง ใส่บ่วงหนูให้พี่น้องเบิ่งจักเทื่อครับพี่น้อง บ่ค่อยมีเวลาช่วงนี้ครับ ยุ่งๆ ยากๆ จังใดบุ งานหลักงานหลวงครับพี่น้อง หลายแนวครับ หลายแนว คลิปวิดีโอสื่อสารก็ เอฟซีเพิ่นก็ขอมาหลายครับ เพิ่นขอมาหลาย เฮ็ดคลิปสอนเฮ็ดนั่นเฮ็ดนี่แหน่ พี่ยอดขอเฮ็ดนั่นเฮ็ดนี่แหน่ ผมก็บ่ค่อยได้เฮ็ดดอกพี่น้องเนาะ บ่มีตากล้องเด้อพี่น้องเด้อ คลิปนี้อาจจะบ่เห็นหน้าเห็นตากัน เดี๋ยวพี่น้องฟังแต่เสียงคือสิหายคึดฮอดอยู่ดอก เออ ตก ตก มันผมย่างอ้อมเบิ่งก่อน ย่างยากกับพี่น้อง มันสั้น เป็นขอบหินโขดหิน มา น้ำข้างสามคือบ่ อันนี้บ่วงผม มันคือบ่ซุนเนี่ย เห็นตัวเดียวนั่นบ่ เออ เห็นบ่พี่น้อง เดี๋ยว ใส่ละ พี่น้องไหม นี่ครับพี่น้อง ย่างเหยียบขว้างมูลเบิดล่ะพี่น้อง หญ้ามันปกครับ มันบ่เห็น คือบ่จูดอยู่แถวนี้แหน่ เห็นแขนคอตายอยู่ตัวเดียว แขนคอตายตัวน้องมันห้อยอยู่ ลงสาพี่น้อง มดเจาะหางมัน โอ้ย เสียดายเด้ เน่าบ่นอนเนาะ บ่หาเน่านะ มายามแต่เช้าอยู่ เมื่อคืนผมก็มาแต่พี่น้อง เมื่อคืนผมก็มายามครับพี่น้อง มันบ่ถืก โอ้ย มดเจาะมันก็ตายแล้ว โอ้ ตกสาก็นอนเนาะ แข็งเจดี โอ้ เสียดายเด้พี่น้องเอ้ย นี่แหละครับ มดเจาะ ก็ตัวที่ไคอยู่ ตัวงามอยู่พี่น้อง บ่น่าจะทันเน่าครับ เบิ่งแล้ว บ่น่าจะทันเน่า ว่าผมก็มายามแต่เช้าอยู่ มันถืกแดดยัง คอยังอ่อนอยู่ ตัวเดียวนี่บ่ ย่างรอเบิ่งอีกก่อนพี่น้อง ขวยมันเต็มคูสาพี่น้อง มีตัวเดียว ถืกตัวเดียว เอ้า ก็ยังดีครับพี่น้อง ยังดีกว่าบ่ได้ ถืกตัวเดียวก็ได้ เบิดแล้วครับพี่น้อง บ่วงผม เบิดคักแล้ว เบิดคักแล้ว บ่มีแล้ว มันห้อยพานก็บ่มีเด้พี่น้อง แต่บ่วงแต่ละหลังก็ยัง อันนี้คือเก่าอยู่ มันเป็นวงคือเก่าอยู่พี่น้อง ตัวนี้มาถืกจังเด มันบ่ค่อยเลียนบ่หึ มันเกินผมมาเกือบ 2 ทุ่มพี่น้อง หนูมันออก มันมีห้อยพาน ยังมื้อเช้ามาก็ยังบ่มีห้อยพานพี่น้อง เห็นหลังเดียวนี่พี่น้องที่มันถืก เฮ็ดจังได๋ล่ะบัด มดแดงเอาเบิดละ เอาไปเบิดจังซี่ล่ะวะ เอ้า เอาไปปลดเอา หนูน้อยตัวเดียวพี่น้อง ทอไข่ไฟสาย แก้คึดฮอดซื่อๆ เด้อพี่น้อง ลงคลิปสั้นๆ พี่น้อง คลิปนี้ มีเพียงส่ำนี้พี่น้อง อีพีนี่ก็อีพีที่ไว้แล้ว ใส่บ่วงหนูก็บ่ได้ใส่พี่น้องเบิ่ง โดนแล้วเนาะ ตั้งแต่ปีกายเนาะพี่น้องเนาะ ใส่เบ็ดเอียน ใส่บั้งรันก็บ่ได้ไปเฮ็ด คลิปสั้นๆ พี่น้อง แก้คึดฮอด คลิปนี้มีเพียงเท่านี้พี่น้อง พ้อกันคลิปหน้าพี่น้อง สวัสดีครับพี่น้องครับ